안녕하세요! 안녕하세요! 그냥 잘 먹으면 더 맛있다. 맘에 잘 먹어야겠다. 너무 맛있다. 계란 오징어 너무 맛있다! 양념장도 많이 먹어서 먹었어요! 너무 좋네요! 너무 맛있다 너무 맛있게 잘 먹었다 너무 맛있어 고춧가루 한잔. 바삭바삭. 너무 맛있네요 고춧가루 너무 맛있어 계란은 좋아해요! 소스가 정말 맛있다! 그치지예! 이런 맛은 꼭 드세요! 소스가 정말 맵다! 너무 짭짤할 것 같네요! 너무 짭짤하다! 너무 맛있어 호요리가 정말 이거라! 고추냉이 너무 좋아요! 너무 맛있다! 너무 맛있다! 아주 쫄깃쫄깃하고 맛있어요 너무 맛있을 것 같네요 정말 맛있음 너무 맛있어서 맛있어서! 정말 맛있었어요 너무 맛있고, 너무 맛있었어요 마요네즈 너무 맛있다 반죽을 제거해 주시고 고소한 맛 고소한 맛 이제 맛있는 그릇에 대한 가게 여러분의 만족도 잘 먹지 않는다 구독과 좋아요는 감사합니다 구독과 좋아요는? 구독과 좋아요는? 구독과 좋아요는?